Hello friends. Welcome to SKR Game and Tech Buzz channel. హాయ్ ఫ్రెండ్స్, మనం ఇందులో ఏసీ కవర్స్ గురించి మాట్లాడుకుందాం. ముందుగా నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, ఈరోజు మనము ఏసీ కవర్ అనేది ఆర్డర్ చేసామన్నమాట. సో దీన్ని ఓపెన్ చేసి చూద్దాం ఎలా ఉందో. చూస్తున్నారు కదా ఫ్రెండ్స్, మనకి 2 ప్యాకెట్స్ అయితే వచ్చినాయి. ఒకటి ఇండోర్ యూనిట్ని, ఇంకోటి అవుట్డోర్ యూనిట్ని కవర్ చేయడానికి. ఇది వచ్చేసి ఇండోర్ది అనమాట, ఇది వచ్చేసి అవుట్డోర్ది అనమాట. మనం ఇప్పుడు రెండు ఓపెన్ చేసి చూద్దాం. ముందుగా ఇండోర్ యూనిట్ది చూడ్డానికి అయితే బాగుంది. ఇది క్వాలిటీ చూద్దాం ఇప్పుడు ఓపెన్ చేసి. చూస్తున్నారు కదా ఫ్రెండ్స్, లోపల సైడ్ మనకి ఎలాస్టిక్ వచ్చిందనమాట టైట్ ఫిట్నెస్ కోసం. సో ఇది చూస్తుంటే క్వాలిటీ కూడా బాగానే ఉన్నట్టుంది. సో ఇప్పుడు మన అవుట్డోర్ యూనిట్ చూద్దాం. చూసారు కదా ఫ్రెండ్స్, ఇది కూడా బాగానే ఉంది. క్లాత్ కూడా బాగుందన్నమాట. ఏసీ కవర్ని మీ ఒపీనియన్ని కింద కామెంట్ రూపంలో తెలియజేయండి.